ครับ วันนี้เฮาจะมาฝึกอ่านภาษาล้านนานะครับ ตี้เขียนในแบบกลอนแปดนะครับ สุนทรภู่ กลอนแปดตลาดนะครับ มา เปิ้นก็จะมีอยู่ 1 บาทนะ เปิ้นจะมีอยู่แปดกำนะครับ หันก่อ แปดกำ ยกเว้นไอ้กำตี้มันอ่านแล้วมันบ่ชัดเจน เปิ้นก็จะเพิ่มเป๋นเก้ากำนะครับ มา หันก่อฮะ นี่วิธีก๋านเขียนกลอนแปดตลาดนะครับ เปิ้นว่ากลอนแปด บ่าเดี่ยวมันเป๋นกลอนเก้าไปหมดนะครับ ก็เอาตางก๋างเนี่ย ตั๋วก๋างเนี่ยเป๋นสามกำ สามกำหมด มันก็เป๋นเก้ากำนะครับ ความจริงมันตี้เปิ้นฮ้องกลอนแปดตลาดนะ คือมันมีอยู่แปดกำนะครับ เฮามาดูเลยนะครับ เฮามาดูไอ้แบบล้านนาเลยนะครับ ภาษาล้านนานะครับ ภาษาล้านนาก็เขียนไว้ว่านะครับ เฮามาอ่านเลยนะครับ วันนี้หัดอ่านนะครับ หกนะครับ หกนะครับ มา 60 นะครับ มา ออกเสียงจัตวานะครับ มาฮะ 64 นะครับ มา อันนี้ตั๋วตะนะครับ มา ถ้าบ่มีไม้เยาะแล้วครับ มา ถ้าบ่มีไม้เยาะ ถ้าบ่มีไม้เยาะ จะอี้อ่านว่าใด อ่านว่าตะนะครับ ตะ เสียงจัตวานะครับ ถ้ามีไม้เยาะแล้วครับ อ่านว่าตะนะครับ ตะ เสียงเอกนะครับ ตะ ตะวา หันก่อ หันก่อ เปิ้นใส่ไม้เยาะมาก็ต้องอ่านว่าตะวานะครับ ถ้าบ่มีไม้เยาะก็อ่านว่าตะวานะครับ ตะวานะ ท่านจะเขียนอย่างใดก็แล้วแต่ สุดแล้วแต่นะ สุดแล้วแต่ชอบนะครับ มันเป๋นลูกเล่นของก๋านเขียนนะครับ มาว่ากั๋นนะครับ เลขนะครับ หันก่อฮะ เลข เลขนี่ครับ ในโบราณนั้นน่ะ เปิ้นนิยมเลขเนี่ย มันไม้ตั๋วกะนะครับ สะกดนะครับ ตั๋วกะสะกดนะครับ บ่าเดี่ยวนี้เปิ้นเอาโตยไทยนะครับ โตยไทยเอาตั๋วขะมาสะกดนะครับ มันก็อนุโลมกั๋นไปนะครับ แต่ดั้งเดิมนะมันเลข เปิ้นเขียนอี้นะครับ มันเลขนะครับ เปิ้นเอาตั๋วกะเขียนนะครับ มา เลขนะครับ เลขมาดีนะครับ เลขมาดีนะครับ เพียงแค่นี้นะครับ เพียงน่ะ หันก่อ ตั๋วพอพานน่ะ พอน่ะ เสียงออกพอ ตั๋วพอนั่นน่ะ ตั๋วนี้นะครับ ตั๋วพะนี่นะครับ เพียงนะครับ เพียงนะครับ ถ้าเอาตั๋วปะเขียนเนาะครับ เอาตั๋วปะเขียนมันก็เปียงนะครับ เปียง หันก่อ ถ้าเอาตั๋วปะเขียนมันเปียงนะครับ เปียง เนี่ยหันก่อ เอามาดูเลยนะ ถ้าอย่างอี้มันอ่านว่าเปียงนะครับ เปียงนะครับ เปียงนะครับ อย่างอี้อ่านว่าเปียงนะครับ อย่างอี้เหรอ อย่างอี้อ่านว่าเพียงนะครับ เพียง แค่นะครับ แค่เนี่ยเอาตั๋วคะหางยาวเขียนนะครับ ถ้าเอาตั๋วกะเขียนนะครับ ตั๋วกะเขียนอ่านว่าแก้ แก้นะครับ อันนี้อ่านว่าแค่นะครับ แค่ ตั๋วคะนะครับ แค่นี้นะครับ นะอา บ่าน่ากั๋วนะครับ หันก่อ กั๋ว กั๋วก็จะเขียนได้สองแบบนะครับ จะใส่ตั๋วละ ละก้ำแถมตวงนึ่ง มาใส่ในแถมตวงก็ได้นะครับ โบราณเปิ้นก็มีตึงสองอย่างนะครับ ตึงยาวบ่ยาว ตึงกั๋ว ตึงกลัวนะ เปิ้นจะใส่ตั๋ว แต่เวลาอ่านมันต้องอ่านกั๋วนะครับ บ่มีก๋านลั่นลิ้นนะครับ บ่มีก๋านออกก้ำเกิ่มสักอย่างนะครับ เปิ้นเอามาประดับประดายนะฮะ อันนี้บ่มีนะครับ ก็ต้องอ่านว่ากั๋วนะครับ กั๋ว เข้าหน้าฮ้อนนะครับ ฮ้อนเจิมแล้วนะครับ ในภาษาล้านนาเนี่ยนะครับ เมื่อก่อนนี่มันบ่มีตั๋วหะนะครับ ฮ้อนนะครับ เปิ้นก็ใจ๊ตั๋วละเขียนแตนนะครับ เริ่มแรกเดิมทีแล้วมันก็มาจากภาษาฝักขามนะครับ ตั๋วฝักขามนั่นนะครับ ล้านนาเอามาแป๋งเป๋นตั๋วเมือง ตั๋ว เขียนแบบจาวบ้านนะครับ เปิ้นก็เอา มันก็มี เอาตั๋วในวรรคนั่นนะครับ ตั๋วในวรรคนอกวรรคนะฮะ มันเอามาเขียนนะครับ มันยังมีตั๋วตี้สร้างมาใหม่ ตั๋วหะนะครับ ยังมีตั๋วสร้างมาใหม่เตื้อ เปิ้นก็ใจ๊ตั๋วละนี่เขียนแตนเสียงฮอนะครับ ในภาษาล้านนานะครับ ฮ้อนนะครับ หันก่อ ถ้าเป๋นไทยมันก็ร้อนนะ ก็ร้อนนะ ร้อน ฮ้อนนะครับ เมืองนะ กำเมืองเปิ้นออกว่าฮ้อนนะครับ ฮ้อนนะครับ เสียงตรีนะครับ ฮ้อนนะครับ เพราะฉะนั้นก็ต้านไปเข้าใจ๋ไว้เต๊อะนะครับ ถ้าเจอตั๋วละนี่เป๋นภาษาล้านนาต้องออกเสียงฮอนะครับ ถ้าเป๋นภาษาไทยนะครับ ต้องออกเสียงรอ รอเรือนะครับ รอ ถ้าออกเป๋นภาษาอังกฤษ ภาษาหยังออกรอนะครับ ภาษาอื่นๆ นะครับ ยกเว้นเป๋นเสียง เป๋นภาษาล้านนานะครับ ต้องออกเสียงฮอนะครับ ฮอ ฮ้อนนะครับ หันก่อ เข้าหน้าฮ้อน บ่าโควิดนะครับ บิดหนีชัวร์นะครับ อันนี้มันเป๋นภาษาอังกฤษนะครับ ต้นตำรับเป๋นภาษาอังกฤษ เปิ้นอ่านว่าชัวร์นะครับ บ่ใจ้ตั๋วจะมาเขียนก็จริงนะครับ จัวนะครับ จัว ถ้าจะอ่านแบบเมืองก็อ่านจัวนะครับ แต่เฮาก็อนุโลมนะครับ อนุโลมหื้อมันว่า อันนี้มันมาจากไอ้ภาษาอังกฤษนะ จะจัวหรือชัวร์มันก็แล้วแต่นะ ก็สุดแล้วแต่ ภาษาอังกฤษมันก็ออกไปเรื่อยเหมือนกั๋นนะครับ บิดหนีชัวร์นะครับ ชัวร์นะครับ เอาอ่านต๋ามตี้เฮาเกยมานะครับ ชัวร์ หื้อเกียมนะครับ ตั๋วกะนะครับ ตั๋วกะต้องอ่านเสียงสามัญนะครับ เกียมนะครับ หื้อเกียมตั๋ว เกียมใจ๋ มาได้เลยนะครับ ได้ในไม้ไก๋ ไก๋ยะนะครับ หันก่อ ตั๋วดะ มีไม้ไก๋ยะ ก็คือไม้ไก๋ ไอ้ตังหน้านี่ตั๋ว แล้วก็มีตั๋วยะประกอบสามตั๋วนะครับ เป๋นไก๋ยะนะครับ หันก่อ ถ้าบ่ใส่ยะนี่ก็เป๋นไม้ไก๋ธรรมดา ก็เขียนได้สองแบบนะครับ และได้เนี่ยนะ จะเขียนแบบใดก็ได้นะครับ ได้เลยนะครับ หันก่อ ไม้เก๋ยของภาษาล้านนานั่นน่ะ เปิ้นมีไม้กิประกอบตวยนะครับ หันก่อ มันสลับกับพยัญชนะ หรือไอ้ของไอ้สระของไทยนะครับ สระของไทยน่ะ มันจะปิ้นกั๋นนะครับ ปิ้นกั๋นนะครับ อันนี้อ่านว่าเลยนะครับ บ่ใจ้เลียนะครับ เลย มาได้เลยนะครับ ตี้นะครับ ตั๋วตะนะครับ ใส่ไม้เยาะ ออกเสียงโทพิเศษ โทปกตินะครับ โทษที โทษที โทปกตินะครับ อ่านว่าตี้นะครับ ตี้นะครับ ตั๋วตะก็ต้องอ่านว่าตอนะครับ ตี้นะครับ 12 เมษา มากั๋นเนาะนะครับ อันนี้ไม้เกาะนะครับ ไม้เกาะนะครับ มากั๋นเนาะ งานจ๋ำนะครับ เพาะนะครับ จ๋ำเพาะนะครับ จ๋ำเพาะ เพาะ เพาะ หันก่อ เขียนด้วยตั๋วพอพานเนี่ย พอ เสียงพอเนี่ยมันต้องเอาตั๋วพะตั๋วนี้นะครับ มาเขียนนะครับ ถ้าเอาตั๋วปะมันมาเขียนมันก็เป๋นเปาะ เนี่ยก็เป๋นเปาะนะครับ เป๋นมันความหมายผิดกั๋นนะครับ เพาะกับเปาะเนี่ยนะ งานจ๋ำเพาะเนี่ย งานนี้มันปกติแล้วมันจ๋ำเพาะเนี่ยมันก็อย่างว่ามันก็เป๋นกำไทยเนาะครับ เอามาเขียนเป๋นกำเมืองนะครับ มันก็ว่ากั๋นไปนะครับ มันผสมผสานกั๋นไปนะครับ เจาะนะครับ ตั๋วนี้ไม้เกาะนะครับ ตั๋วจ๊ะนะ อ่านว่าเจาะนะครับ ตั๋วจ๊ะนะฮะ อ่านว่าจงนะครับ จง เสียงสามัญนะครับ เจาะจงนะครับ เจาะจงนี่มันก็เป๋นกำไทยเหมือนกั๋นนะครับ เมื่อเอามาเขียนเป๋นกำเมืองก็เอาเขียนไปต๋ามเสียงนั้นนะครับ มันเกยเขียนกั๋นมาอย่างอี้นะครับ มันเกยอู้กั๋นมาอย่างอี้ เฮาก็เขียนไปต๋ามกำอู้นั้นนะครับ เจาะจงนะครับ บ่งบอก เหยนะครับ หันก่อ อันนี้เลยนะฮะ เสียงตั๋วละเป๋นเสียงว่าเป๋นพยัญชนะ อักษรต่ำนะครับ อักษรต่ำ เป๋นเสียงสามัญเลยนะครับ ตั๋วหะเป๋นอักษรสูงนะครับ อ่านว่าเหยนะครับ หันก่อ อันนี้เลย อันนี้เหยนะครับ ออกจัตวานะครับ เอาก้าหมู่ ยินดีนะครับ อันนี้เขียนแบบบาลีนะ ล้อเลียนบาลีนะครับ ยินดีนะครับ หันก่อ ซ้อนบาลีนะ ก็คือ ณ ดังแมว ซ้อนตั๋วดะเนี่ยนะครับ หันก่อ ตั๋วยะนี่เป๋นพยัญชนะต้นนะครับ ไม้กินะครับ สะกดด้วยตั๋วนะนี่ ดังแมว อ่านว่ายิน ยินยอนะครับ ยินนะ ยินนะครับ ยิน ตั๋วดะอยู่ลุ่มนี่ไม้กี่นะครับ อ่านว่ายินดีนะครับ ตี้ กุ้นเกยนะครับ กุ้นเสียงตรีนะครับ อ่านตั๋วกอ ตั๋วกะนะครับ อ่านว่ากุ้นนะครับ เกยนะครับ เกย ไม้เกยนะครับ หันก่อ โดนอักษรสูงไว้แล้วมันออกเสียงสามัญนะครับ เกยนะครับ ลมปั๊ดนะครับ อันนี้ตั๋วปะนะครับ ตั๋วปะ อ่านว่าปั๊ดนะครับ ปั๊ดนะครับ เสียงจัต เสียงตรีนะครับ เสียงตรี ปั๊ดนะครับ เจยนะครับ อันนี้เจย ไม้เกยนะครับ อ่านว่าเจย เสียงสามัญนะครับ แวะ แว่มา หาหมู่เฮานะครับ หันก่อ เฮาเป๋นเสีย เป๋นภาษาล้านนานะครับ มาจากภาษาล้านนา เฮา เฮานะครับ ถ้าภาษาไทยก็เรานะครับ มันก็ผสมผสานกั๋นไปนะครับ มันใก้เคียงกั๋นนะครับ ถ้าเป๋นภาษาล้านนาก็เอาตั๋วละเขียนนะครับ แต่เวลาอ่าน อ่านเป๋นเสียงฮอนะครับ เสียงฮอนกฮูกนะครับ หาหมู่เฮานะครับ ทีนี้เฮามาอ่านแบบรวดๆ ดูนะครับ 64 ตะวา เลขมาดี เพียงแค่นี้ นาอา บ่น่ากลัว เข้าหน้าฮ้อน บ่าโควิด บิดหนีชัวร์ หื้อเกียมตั๋ว เกียมใจ๋ มาได้เลย ตี้ 12 เมษา มากั๋นเนาะ งานจ๋ำเพาะ เจาะจง บ่งบอกเหย เอาก้าหมู่ ยินดี ตี้กุ้นเกย ลมปั๊ดเจย แวะแว่มา หาหมู่เฮา ครับ วันนี้ก็มีแค่นี้นะครับ